잠자리에서 일어날 때나 기침하시거나 재채기 하실 때 통증이 있으시다면 척추 전방전이증을 의심해 보실 수 있습니다. 척추 전방전이증이라는 말 자체도 좀 어렵긴 하신데 오늘 저와 함께 척추 전방전이증에 대해서 설명해 보도록 하겠습니다. 척추 전방전이증은 연결되어 있는 척추에서 한 척추가 다른 한 척추에 비해 상대적으로 미끄러져 있을 때를 뜻하는 용어인데요. 선천적으로 척추 관절돌기에 손상이 있을 경우에도 발생할 수 있고, 후천적으로 사고나 외상으로 척추 관절돌기 골절이 발생했을 때, 또는 악성 종양으로 인해서 척추가 약화되었을 때, 그리고 노화일 때에도 척추 전방전이증이 발생할 수 있습니다. 실제 건강보험 심사평가원 자료에 따르면 2016년에 이 질환으로 치료를 받은 인원이 약 16만여 명이나 된다고 해요. 이 중에서 특히 50대 이상 환자가 좀 많았고요. 여성이 남성보다 2배 이상 많은 것으로 나타났다고 할 정도로 허리 디스크 다음으로 흔하게 발생하는 질환입니다. 다섯 가지 정도의 증상이 나타나실 때 의심해 보실 수 있는데요. 첫 번째로 허리를 만졌을 때 움푹 들어간 부분이 있다거나, 잠자리에서 일어날 때 특히 허리가 아프다거나, 허리를 숙이면 괜찮은데 오히려 뒤로 젖힐 때 증상이 심해진다든지, 그리고 기침이나 재채기 하실 때 통증이 있는 경우, 그리고 오래 걷거나 또 오래 서 있을 때 허리나 엉치 쪽으로 통증이 있는 경우에 전방전이증을 의심해 볼 수 있습니다. 심해지면 엉덩이나 하지마비를 일으키기도 하고 방치하면 매우 위험하기 때문에 미리미리 진료나 치료를 받으시는 것이 좋습니다.